އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހުރިހާ ބޭފުޅުންނަށް އަޑާ މަންޒަރު ސާފުކޮށް ލިބިވަޑައިގަންނަވާ ކަމަށް. މި މައްސަލަ ފުދޭވަރަކަށް ލަސްވެގެން ގޮއްސި އަޅުގަނޑުމެން އެހެން ދެ ޝަރީއަތެއްގަ އުޅެން ޖެހުމުގެ ސަބަބުން ލަސްވެގެން ދިޔަ ކަމަށްޓަކާ އެންމެހާ ބޭފުޅުން ފަރާތުން މާފަށް އެދެން. މައްސަލަ ކުރިއަށް މި ގެންދެވެނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް އޮންލައިންކޮށް އަޅުގަނޑުމެން ފަނޑިޔާރުން މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ. މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2021/HC-A/354 ނަންބަރު ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމަށް ހުށަހަޅާފަވަނީ ހަސަން ޝިވާޒް، މައްޗަންގޮޅި ރަވަހަ، މާލެ. އިސްތިއުނާފް ރައްދުވަނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން. ރިޔާސަތުގަ މިއިންނެވީ އަޅުގަނޑު ހުސެން މަޖީދު، ދެން މި ތިއްބެވީ ފަނޑިޔާރު ހަސަން ޝަފީޢު އަދި ފަނޑިޔާރު ފާތިމަތު ފަރީޒާ. އަޅުގަނޑުމެން މިއަދު މި މަޖިލިސް މި ބާއްވަނީ މައްސަލަ ނިންމުމަށްޓަކާ. ބައިވެރިވަޑައިގަންނަވާ ފަރާތްތަކުން ކުރު ތައާރަފެއް ދެއްވުން އެދެން. އެގޮތުން ފުރަތަމަ ދައުލަތަށް ފުރުސަތު އަރުވަން. ޕްރޮސިކިއުޝަން އޮފީހުން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. އިސްތިއުނާފް ކުރާ ފަރާތް. ހަސަން ޝިވާޒް. މައިކް މިއުޓް ކުރެވިފަ. ހަސަން ޝިވާޒް. ކޮންތާ ތި އިންނެވީ؟ ހަސަން ޝިވާޒްގެ ވަކީލު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ޝަޒްމީ އަޙްމަދު، ހަސަން ޝިވާޒްގެ ވަކީލް. އަޅުގަނޑު މި އިންނަނީ ބައިވެރިވަނީ އޮފީހުން. މި މައްސަލަ ޝަރީއަތް ނިމުނު ގޮތް މި ރިޕޯޓަކީ ވަގުތުން ވަގުތަށް ދޫކުރެވޭ ރިޕޯޓަކަށް ވާތީވެ މީގެ ހުރި ވާހަކަތަކެއް އަޅުގަނޑު ތަފްސީލްކޮށް ނުދަންނަވާނަން، ވީހާވެސް ޚުލާސާކޮށް ކުރިއަށް ގެންދާނަން. އިނގޭތޯ؟ މި ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 279/CR-C/2018 ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމަށް އެދި، މައްޗަންގޮޅި ރަވަހަ ހަސަން ޝިވާޒްގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅުމަށް ބެލުނު ގަޒިއްޔާއެއް. މި ގަޒިއްޔާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް. ކްރިމިނަލް ކޯޓުގެ ހަސަން ޝިވާޒްގެ މައްޗަށް ކުރެވުނު ދައުވާ އަޅުގަނޑު ދަންނަވާލާނަން. ކްރިމިނަލް ކޯޓުގެ 279/CR-C/2018 ގަޒިއްޔާގަ ހަސަން ޝިވާޒްގެ މައްޗަށް ދައުލަތުން ކުރި ދައުވާއަކީ ޑައިމޯފިން ޓްރެފިކް ކުރުމުގެ ކުށުގެ ދައުވާ. މި ދައުވާކޮށްފައި ވަނީ 8 ފެބްރުއަރީ 2018 ދުވަހު 22 ގަޑި 25 އެހާކަން ހާއިރު މައްޗަންގޮޅި ވިރާ މުޙައްމަދު ޝާމިންއާއި މައްޗަންގޮޅި ރަވަހަ ހަސަން ޝިވާޒާ ދެމީހުން، ރަޖިސްޓްރީ ނަންބަރު AAOFP 4293 ސައިކަލުގަ މަސްތުވާތަކެތި ހިފައިގެން ދާކަމަށް ފުލުހުންނަށް ލިބުނު މައުލޫމާތަކާ ގުޅިގެން، މި ދެމީހުން ސައިކަލުގަ މާފަންނު މަނާޒިރުގެ ކައިރިން ދަނިކޮށް ހުއްޓުވާ، މި ދެމީހުން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދަން އުޅުނު ވަގުތު، ސައިކަލުގެ ފަހަތުގައި އިން ހަސަން ޝިވާޒްގެ އަތުގައި އޮތް ޖޫސްޕެޓީ ކޮތަޅު ފަޅާލުމުން، އެ ޖޫސްޕެޓީ ކޮތަޅުގެ ތެރެއިން ބިންމައްޗަށް އެޅުނު ތަކެތީގަ 26.9 ގްރާމް ޑައިމޯފިން ހުރިކަމަށާ، އެ ދެމީހުން ދުއްވަމުންދިޔަ ސައިކަލުގެ މައްޗަށް އެޅުނު ތަކެތީގެ 1.4 ގްރާމް ޑައިމޯފިން ހުރިކަމަށާ، އެ ޖޫސްޕެޓީ ކޮތަޅުގަ ބާކީ ހުރި ތަކެތީގަ 1.6 ގްރާމް ޑައިމޯފިން ހުރިކަމަށް އެތަކެތި ތަހުލީލުކޮށް ރިޕޯޓުން ދައްކާތީ ކަމަށް ބުނެ، ގާނޫނު ނަންބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނުގެ 105 ވަނަ މާއްދާގެ ހާޔާ، 137 ވަނަ މާއްދާގެ ބާޔާ، 146 ވަނަ މާއްދާޔާ ހަވާލާދީ އެ ގާނޫނުގެ 105 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން. މި ދައުވާއާ ގުޅިގެން ކްރިމިނަލް ކޯޓުގެ 279/CR-C/2018 ގަޒިއްޔާގަ ހަސަން ޝިވާޒް ޝަރީއަތުގެ މަޖިލީހުގެ ކުށަށް އިއުތިރާފް ވާތީ، އިއުތިރާފުން ހަސަން ޝިވާޒްގެ މައްޗަށް ޑައިމޯފިން ޓްރެފިކް ކުރުމުގެ ކުށުގެ ދައުވާ ސާބިތުވާ ކަމަށް ކަނޑައަޅާ، ހަސަން ޝިވާޒް އުމުރަށް ޖަލަށްލުމާއެކު 1 ލައްކަ ރުފިޔާއިން ޖޫރިމަނާކޮށް ހުކުމްކޮށްފައިވޭ. މި މައްސަލާގަ އިސްތިއުނާފީ ހަތަރު ނުކުތާ ހުށަހަޅާފައިވޭ. އެ ނުކުތާތައް ހުށަހަޅާފައިވާ ގޮތަށް މި ނަކަލު ކުރެވިފައިވާނެ މި ރިޕޯޓުގަ. އިސްތިއުނާފީ ނުކުތާތަކާ ގުޅިގެން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ދެފަރާތުން ދައްކާފައިވާ ވާހަކަތަކުގެ ޚުލާސާ ވެސް މި ރިޕޯޓުގަ ބަޔާން ކުރެވިފައިވާނެ. ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މައްސަލަ ބަލާ އާންމު އުސޫލަކީ، ދިވެހިރާއްޖޭ ކޯޓުތަކުގެ ގާނޫނުގެ 32 ވަނަ މާއްދާއަކީ ދިވެހިރާއްޖޭ ހައިކޯޓުގެ މައްސަލަ ބެލުމުގެ އުސޫލުތައް ކަނޑައަޅާފައިވާ މާއްދާއެއް. މި ގޮތުން މި މާއްދާގެ ހާ އަދި ށަވިޔަނި ވަނީ އަންނަނިވި ފަދައިން. ހާގަ ވަނީ ހައިކޯޓު މައްސަލަތައް ބަލާނީ ދަށުކޯޓުގައި ހުށަހެޅި ހެކިތަކާ ދިފާއުތަކަކީ އަސާސް ކަމުގަ ބަލައިގެން. ށަވިޔަނި މި މާއްދާގެ ހާގަ އެހެން ބުނެފައި އޮތުމަކީ ދަށުކޯޓުގައި ހުށަހެޅުމުގެ ފުރުސަތު ލިބިފައި ނުވާ ހެކި އިސްތިއުނާފް މަރުހަލާގައި ހުށަހެޅުމަށް ހުރަސްއެޅޭނެ ކަމެއް ނޫނެވެ. މި މާއްދާގައި މިފަދައިން ބަޔާންކޮށްފައި ވުމުން ދަށުކޯޓުގައި ހުށަހެޅުމުގެ ފުރުސަތު ލިބި ހުށަހަޅާފައި ނުވާ ހެކި އިސްތިއުނާފީ މަރުހަލާގައި ބަލާ ނުގަނެވޭނެކަން އެނގޭ. އަދި މިފަދައިން ދަށުކޯޓުގައި ފާހަގަކޮށް ވާހަކަ ދެއްކުމަށް ފުރުސަތު ލިބި، ދަށުކޯޓަށް ހުށަހަޅާފައި ނުވާ ނުކުތާތައް އިސްތިއުނާފީ މަރުހަލާގައި ނުބެލޭނެ ކަމަށް މޫސާ ނަސީރު ވާސަސް މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ މައްސަލާގައި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ނިންމާފައިވޭ. އަދި މި ނިންމުމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމާފައި، އަދި މި ނިންމުމަށް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ވެސް ތާއީދު ކުރައްވާ ދަމަހައްޓާފައިވޭ. މިހެންކަމުން އިސްތިއުނާފް ކުރާ ފަރާތުން ދަށުކޯޓަށް ހުށަހެޅުމަށް ފުރުސަތު ލިބި، ހުށަހަޅާފަ ނުވާ ހެއްކާ ފާހަގަކުރުމަށް ފުރުސަތު ލިބި ފާހަގަކޮށްފަ ނުވާ ކަންކަން އިސްތިއުނާފީ މަރުހަލާގައި ހުށަހެޅި ނަމަވެސް، އެކަންކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ރިއާޔަތްކުރަން ނުޖެހޭނެކަން އެނގޭ. އިސްތިއުނާފީ ނުކުތާތަކާމެދު ޝަރީއަތުން ރިއާޔަތްކުރި ގޮތް ދަންނަވާލާނެ. އިސްތިއުނާފީ ގަޒިއްޔާގަ ހުށަހެޅުނު ހަތަރު އިސްތިއުނާފީ ނުކުތާއަށް ބަލާއިރު، އެ ނުކުތާތަކަކީ ހަސަން ޝިވާޒްގެ މައްޗަށް ތުހުމަތުކުރެވުނު ޑައިމޯފިން ޓްރެފިކް ކުރުމުގެ ކުށުގެ މައްސަލާގެ ތަހުގީގުގަ ފުރިހަމަކުރަންޖެހޭ ގާނޫނީ އިޖުރާއަތްތަކެއް ފުރިހަމަކޮށްފައި ނުވާކަމަށް ބުނެ ހުށަހަޅާފައިވާ ހަތަރު ނުކުތާ. އެގޮތުން މަސްތުވާތަކެތީގެ ތަހުލީލު ރިޕޯޓް ލިބުމުން ތަހުގީގުގައި ސުވާލުކޮށްފައި ނުވާ ކަމަށާ، މަސްތުވާތަކެތީގެ ބަރުދަން ބަލާފައި ވަނީ ގާނޫނީ ގޮތުން ރަނގަޅަށް ނޫން ކަމަށާ، އަދި މަސްތުވާތަކެތީގެ ޗެއިން އޮފް ކަސްޓަޑީ ފުރިހަމަ ނޫން ކަމަށް ހަސަން ޝިވާޒްގެ ފަރާތުން އިސްތިއުނާފީ ނުކުތާތައް ފާހަގަކޮށްފައިވޭ. އިސްވެ ބަޔާންކުރުމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓު މައްސަލަ ބެލުމުގެ އުސޫލަށް ރިއާޔަތްކޮށް ބަލާއިރު، އިސްތިއުނާފީ މަރުހަލާގައި ހަސަން ޝިވާޒްގެ ފަރާތުން ފާހަގަކޮށްފައިވާ ކަންކަމަކީ، ދަށުކޯޓުގައި ހަސަން ޝިވާޒްގެ ފަރާތުން ފާހަގަކޮށްފައިވާ ކަންކަންތޯ ބަލަން ޖެހޭ. މިގޮތުން ބަލާއިރު، މައްސަލައާ ގުޅޭ ގޮތުން ކްރިމިނަލް ކޯޓުގައި ހަސަން ޝިވާޒްގެ ފަރާތުން ދީފައިވާ އެއްވެސް ބަޔާނެއްގައި އިސްތިއުނާފީ ނުކުތާތަކުގައި ފާހަގަކޮށްފައިވާ ކަންކަން ފާހަގަކޮށްފައެއް ނުވޭ. އިބްތިދާއީ އަޑުއެހުމުގައި ދައުވާއަށް އިންކާރު ކުރުމުން ހެކި ހުށަހެޅުމަށް ކްރިމިނަލް ކޯޓުން ދިން ފުރުސަތުގައި ހެއްކެއް ނެތްކަމަށް ހަސަން ޝިވާޒްގެ ފަރާތުގެ ވަކީލު ބުނެފައިވޭ. އަދި އެއަށްފަހު 2 އޮކްޓޫބަރު 2019 ދުވަހު ޝަރީއަތުގެ މަޖިލީހުގައި އެ އެއްޗިއްސަކީ އަޅުގަނޑުގެ އަމިއްލަ އެއްޗިހި، އެ އެއްޗަކީ ހަގީގަތުގައި އަޅުގަނޑުގެ އެއްޗެއް، މަސްތުވާތަކެތި އަތަށް ލައިގެން އެއްވެސް މީހަކު ނުނިކުންނާނެ، އަޅުގަނޑު ނުކުތީ ޖިންސުގެ ޖީބުގަ ފޮރުވައިގެން. މިފަދައިން ހަސަން ޝިވާޒް ބުނެފައިވޭ. އަދި ފުލުހުން ޗެކްކުރި އިރު އެތަކެތި ހުރީ ކާކު، އެތަކެތި ހުރީ ކޮންތާކުތޯ ޝަރީއަތުން ކުރި ސުވާލަކަށް ޖަވާބު ދެމުން އަޅުގަނޑުގެ އަތުގަ މިފަދައިން ބުނެފައިވޭ. މީގެ އިތުރުން ދަށުކޯޓުގެ ހެކިވެރިންނާ ސުވާލު ކުރުމަށް ލިބުނު ފުރުސަތުގައި ހަސަން ޝިވާޒްގެ ފަރާތުން އެއްވެސް ސުވާލެއް ކުރިމަތިކޮށްފައިވާކަން އެއްވެސް ބަޔާނަކުން ފެންނާކަށް ނެތް. އަދި ޚުލާސާ ބަޔާނުގައި ހަސަން ޝިވާޒް ފާހަގަކޮށްފައިވާ ކަންކަމުގެ ތެރޭގައި އަޅުގަނޑު ކުރި ކަމެއްގެ ސަބަބުން އެއްވެސް ކުށެއް ނެތް މީހަކު ބެދިގެން ދާތީ އެކަން އަޅުގަނޑު ބޭނުން ބުނެލަން. މިފަދައިން ބުނެ ފާހަގަކޮށްފައި. ކްރިމިނަލް ކޯޓުން ހަސަން ޝިވާޒްގެ މައްޗަށް ކުށް ސާބިތުވާކަމަށް ކަނޑައަޅާފައިވަނީ ހަސަން ޝިވާޒްގެ އިއުތިރާފުން ކަމަށް ގަޒިއްޔާގެ ހުކުމުގައި ފާހަގަކޮށްފައިވޭ. އަދި އެ ގަޟާއީ އިއުތިރާފަކީ ޖިނާއީ މައްސަލައެއް ސާބިތުކުރުމުގެ އެންމެ ވަރުގަދަ ހެކި ކަންމިހެން އޮތްއިރު، ހަސަން ޝިވާޒް ކުށަށް އިއުތިރާފްވެފައިވާ ކަމާ މެދު އިސްތިއުނާފީ މަރުހަލާގައި ހަސަން ޝިވާޒްގެ ފަރާތުން ސުވާލު އުފައްދާފައެއް ވެސް ނުވޭ. އިސްވެ ބަޔާންކުރެވުނު ކަންކަން އެހެން ހުރުމުން މި ގަޒިއްޔާގަ ހުށަހެޅުނު އިސްތިއުނާފީ ނުކުތާތަކުގައި ފާހަގަކޮށްފައިވާ ކަންކަމަކީ، ދަށުކޯޓުގައި ފާހަގަކުރުމުގެ ފުރުސަތު ލިބި ހަސަން ޝިވާޒްގެ ފަރާތުން ދަށުކޯޓުގައި ފާހަގަކޮށްފައި ނުވާ ކަންކަން ކަމަށް ވާތީ، އިސްތިއުނާފީ ގަޒިއްޔާގައި ހުށަހެޅުނު އިސްތިއުނާފީ ނުކުތާތަކަށް އިތުރަށް ރިއާޔަތްކުރެވިދާނެ ގާނޫނީ ހަމައެއް އޮތްކަމަށް ނުދެކެން. ވީމާ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 279/CR-C/2018 ގަޒިއްޔާގެ ހުކުމަށް ބަދަލު ގެންނަން ޖެހޭ ގާނޫނީ ސަބަބެއް އޮތްކަމަށް އަހަރެން ނުދެކެން. މި ރައުޔަށް ފަނޑިޔާރު ޙަސަން ޝަފީޢު އަދި ފަނޑިޔާރު ފާޠިމަތު ފަރީދާ ވަނީ ތާއީދު ކުރައްވާފަ. މައްސަލާގެ ޙުކުމް ދަންނަވާލާނަން. ޙުކުމް. ދެންފަހެ އިސްވެ ފާހަގަކުރެވުނު ނުކުތާތަކުގައި ބަޔާންކުރެވުނު ކަންކަން އެގޮތުގެމަތިން ހުރުމުން، ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 279/CR-C/2018 ގަޒިއްޔާ އިސްތިއުނާފު ކުރުމަށް މާލެ މައްޗަންގޮޅި ރައުހާ ޙަސަން ޝިވާޒްގެ ފަރާތުން ހުށަހަޅާފައިވާ ނުކުތާތަކުގެ މައްޗަށް ރިޢާޔަތްކޮށް، އެ ގަޒިއްޔާގެ ޙުކުމް ބާޠިލު ކުރަންޖެހޭ ފަދަ ޝަރުޢީ ނުވަތަ ގާނޫނީ ސަބަބެއް ނެތްކަމަށް މި މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގައި ބެލި ފަނޑިޔާރުންގެ މަޖިލީހުގެ އިއްތިފާގުން ކަނޑައަޅާ ޙުކުމްކޮށްފި. މި މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ބަލާ ނިމުނީ. މިއަދުގެ ޝަރީޢަތުގެ މަޖިލިސް ވެސް ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް.